好，我哋繼續啦。咁咧呢條片就講29A 至 31A 啦。29A 咧就係 root 3乘 root 15乘 root 20嘅。咁抄多次咧，我哋將一啲大嘅數字變成一啲細嘅 integer 嘅 multiple 先。5 3 15啦，4 5中20啦。咁咧，依家我哋留意到咧。root 3同 root 3重複咗，咁即係我哋有3啦，可以變成。咁咧，與此同時咧，root 5同 root 5重複咗，咁又會有一個5嘅 multiple 啦。咁最尾 root 4咧，即係2乘2啦，咁即係得出2啦，我哋。咁即係3乘5乘2啦，3 5 15乘2咧就係30啦。好，咁我呢度補充一下。點解 root 3乘 root 3係等於3啦？因為咧，若果 x 嘅2次等於3嘅話咧，咁 x 係可以寫成嗱兩邊一齊開根號，咁square root 同埋 square 咧就會 cancel out 咗，就變成 x 等於 root 3啦。所以咧，我哋將呢個 x 擺翻入呢條式咧，就會見到 root 3嘅2次咧，即係 root 3乘 root 3等於3啦。因此咧，我哋喺呢個位咧就可以歸納出一個3，同時咧喺呢個位咧就可以歸納出一個5啦。好，就係咁啦。跟住就係30A root 12乘2 root 7除 root 28啦。12即係4乘3啦，乘翻 root 7除翻4乘7啦。咁咧，今次就可以做約簡啦。4同4 root 4同 root 4可以約咗啦 ，root 7同 root 7都約咗啦，咁就得翻 root 3喺個分子度，咁個分母係1，亦即係等於 root 3啦。因為任何嘢 a 除1等於1嘅，a 除 a 等於 a 除1等於 a 嘅，任何數字除1咧都係等於翻自己嘅。最尾就係31條 A 啦，就係 root 40除 root 18乘 root 30。root 40除 root 18乘 root 30，睇多次。root 40除 root 18乘 root 30。好，4乘10先啦，將佢拆做。跟住9乘2啦，我哋試下。3乘10啦，咁我哋呢度咧有得約咧就約咗先啦。root 10同 root 10約咗啦。root 2咧可以變成 root 2同 root 4咧可以變成一個 root 2嘅，所以咧我哋就有分子係 root 2啦。咁下邊呢個 root 9咧就係3啦，同埋 root 3啦。係啦，咁呢條題目就做完㗎啦。